హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, మీరు చూస్తున్న ఈ వీడియోలోని మంచి సైజు గల 2 పళ్ళ కిల్లార్ దూడలు అయితే అమ్మకానికి ఉన్నాయి. ఫ్రెండ్స్ దూడలు అయితే మంచి సైజులో ఉన్నాయి. వీటిని వచ్చేసి కర్నూలు జిల్లా ఆదోని మండలం మంత్రి కొత్తూరు గ్రామం నుంచి అయితే మన ఛానల్ పంపడం జరిగింది. వీటి రేటు వచ్చేసి 1,80,000 అయితే చెప్తున్నారు. ఫ్రెండ్స్, ఇదైతే ఫిక్స్ కాదు, బేరం అయితే ఖచ్చితంగా ఉంటుందట. వాళ్ళకి నచ్చిన రేటు వచ్చేసి ఇచ్చేస్తారు. ఫ్రెండ్స్ చూడండి, ఫ్రెండ్స్ పొలం పనులో కూడా చాలా హుషారుగా మంచిగా ట్రైనింగ్ ఇచ్చారట. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే నేను చెప్పే నెంబర్ కాంటాక్ట్ చేయండి. ఫ్రెండ్స్ 84 66 88 2041 8466880041 నెంబర్ కాంటాక్ట్ చేయండి. ఫ్రెండ్స్ కోడలు అయితే చాలా హుషారుగా మరియు మంచి సైజులో ఉన్నాయి. 2 అన్నదమ్ముల్లో ఉన్నాయి. ఫ్రెండ్స్ ఫస్ట్ టైం మన ఛానల్ చూస్తున్న వారైతే పక్కనే ఉన్న రెడ్ కలర్ బటన్ను క్లిక్ చేయండి. ఫ్రెండ్స్ ఇలాంటి అమ్మకానికి ఉన్న వీడియోలు మన ఛానల్లో చూడాలనుకుంటే నేను చెప్పే ఈ ఛానల్ వాట్సాప్ నెంబర్కు పంపండి. ఫ్రెండ్స్ 6304925031 6304925031. థ్యాంక్స్ ఫర్ వాచింగ్ ఘన ఫార్మర్ క్రియేషన్స్ వీడియోస్. మరొక లేటెస్ట్ వీడియోతో మళ్ళీ కలుద్దాం. చూస్తూనే ఉండండి ఘన వీడియోస్.